హాయ్ ఎవ్రీవన్, వెల్కమ్ టు పానీ స్టార్ట్స్. గుడ్ మార్నింగ్ అందరికీ. అందరూ ట్రై చేస్తున్నారు కదండి బాయిల్డ్ ఎగ్ అలానే ఆమ్లెట్. చాలా చాలా యమ్మీగా ఉందండి. మనం ఎందుకు ట్రై చేయకూడదు అని నేను ట్రై చేసేసాను. ఈ ట్రెండ్ని చిట్టపటలాడిపోతుందండి. ఆయిల్ మాత్రం జాగ్రత్తగా వేయండి. బాయిల్డ్ ఎగ్ వేసాక చూడండి, ఇలా ఆమ్లెట్ వేసేసుకొని చూసారు కదా. ఇప్పుడు ఇందులోకి మనం పసుపు, కారం, సాల్ట్ కొద్దిగా యాడ్ చేసుకోవాలండి. చాలా చాలా యమ్మీగా ఉందండి. అసలు ఇంత టేస్టీగా ఉంటుందని నేను కూడా అనుకోలేదు. చాలా బాగుందండి. ఈ ట్రెండ్ని మీరు ట్రై చేశారా లేదా? ట్రై చేయలేదంటే ఒక్కసారి ట్రై చేసి చూడండి. చాలా బాగుంటుంది. పిల్లలు కూడా బాగా ఇష్టంగా తింటారండి. వీడియో నచ్చినట్లయితే లైక్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. చూసేయండి, పర్ఫెక్ట్గా టర్న్ అవుతుంది. చూడండి.